안녕하세요. 주식회사 위드컴입니다. 오늘은 교세라 2553 CI 모델 이제 소음이 나서 지금 좀 분해를 해봤는데요. 지금 재생 토너를 호환 토너를 좀 사용하셨던 기기인 것 같고요. 뜯었더니 지금 안쪽에 보시면은 지금 토너 배출구, 드럼에서 이제 폐토너 배출구가 지금 보시면 노란색 쪽이 저기 완전히 막혀 있는 게, 이렇게 다른 거에 비해서 다른 쪽은 이렇게 비어 있지만 여기는 지금 완전히 막혀 가지고 밖으로 배출이 안 되는 상태가 되어 있습니다. 이 토너 벨트 코어가 지금 돌리지를 못하니까 계속 바다닥 바다닥 소리가 나면서 소음이 굉장히 심해서 뒤쪽에서 나는 것처럼 보이지만 사실은 토너 배출이 안 되면서 이제 배출 모터를 돌려야 되는데 힘을 너무 많이 받아가지고 지금 기아가 지금 약간 갈리고 있는 소리가 납니다. 현재 상태가 그렇고, 일단은 싹 집진기로 청소를 한번 해보고 조립해서 증상을 한번 보고 추후에 영상을 다시 한번 올려드리겠습니다.